আত তুললো, ইটা ন্যায় কি ন্যায় না ভাই, আপনারা কথা তুলি ধরউক্কা। আর আমরা মাইর খাইছি, মারিব না ভাই ভাই। এখন এইটার প্রতিবাদে তো আপনারা কি রাস্তায় কি সিএনজি আটক করবেন? সব যান না, আমরা ধর্মঘটে প্রত্যাহার করছি। সিএনজি চলবে কিনা? চলবে কি চলবে না, দেখে শুনে দেখা যাইবে ভাই। সিএনজি ধর্মঘট দিয়েছিল, আপনারা কি তাদের সাথে ছিলেন? হ্যাঁ, সাথে ছিলাম। এই মুহূর্তে আপনারা সেখান থেকে সরে এসেছেন? হ্যাঁ, সরে এসেছি। সবে একত্রে আমরা হরতাল পালন কররাম, কিন্তু অবরোধ পালন কররাম। এর মাঝে সিএনজি ড্রাইভার অকলে, আমরার ভাই একটা মনে হয় আইছে, কোনো একটা দরকারে বার অইছে, অথচ তারে আটকাইয়া তারারে মাইরধর করছে। অউ এর লাগি আমরা এখানো আইছি। এখানো মাইরধর করা ঠিক অইছে না, সব আমরা শ্রমিক ভাই ভাই। তারপরে এগু মাইরধর যে করছে, এগু একদম অন্যায় অইছে তারার, এর লাগি আমরা আইছি। আমরার বড় বড় কর্মকর্তা অকল আইরা, আইয়া তারা দেখবা এগু কিছু অইছে। না, সমাধান একটু আমি এখন কইতে, আমার সভাপতি আছে, সেক্রেটারি আছে, ওরা যে সমাধান দিব, ওটা অইব চূড়ান্ত সিদ্ধান্ত। একটা আমি মেম্বার, আমি ট্রাক শ্রমিক ইউনিয়নের মেম্বার, আমি এই সিদ্ধান্ত দেওয়ার মতো নাই এখন। সাধারণ শ্রমিকরা বলছে যে এখানে অন্যান্য যান চলাচল স্বাভাবিক থাকলেও সিএনজি তারা আটক করবে। হ্যাঁ। এই বিষয়টা আপনি কিভাবে না, এটা বর্তমান তারা যেহেতু আমরা আইছি দুই চারজন নেতাকর্মী, এটা এখন দিতাম না, যতটুকু পারি আমরা এটারে একটা সমাধান রাখবো। ভাই, কিতা ঘটনা? কিতা ঘটনা এখানে? সিএনজি ওরা লাগাই, পিকআপ ড্রাইভার এখন মারছে না। অপরাধ করছে না।